ఏరా ఈరోజు కాలేజీకి వెళ్ళదా? లేదన్నా ఈరోజు కాల్ చేశాను. ఒరే సీను, నేను అడిగితే చెప్తావా? అడుగునానా. ఈ ప్రపంచంలో అతిపెద్ద బలవంతుడు ఎవడరా? నేనేనానా? నువ్వా? సరే, నేను ఇంకో ప్రశ్న అడుగుతాను. ప్రపంచంలో అతి అంత బలహీనుడు ఎవడో? హ, అది కూడా నేనేనానా? అతి కూడా నువ్వేనా? ఎలారా? మొదటి ప్రశ్న అడిగినప్పుడు నీ చెయ్యి నా భుజం మీద ఉంది. రెండో ప్రశ్న అడిగినప్పుడు లేదు. అర్థం కాలేదురా. భుజం మీద చేయి వేసి నడిపించే నాన్నున్న ప్రతి కొడుకు బలవంతుడే. ఆ చెయ్యి లేకపోతే ప్రతి కొడుకు బలహీనుడే. అయినా నువ్వు ఉన్నావు కదనా, నేను ఎప్పుడూ బలవంతున్నే. మా ఈ కంటెంట్ నచ్చితే ఇప్పుడే ఫాలో చేసుకోండి.